बुजुके ताकंता आंदुनियळ नाजुके ताकंता आंदुनियळ హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ సాంగ్ని ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది. వేరే లెవెల్లో ఉంది వీడియో. అందరికీ నచ్చుతుంది. సో చాలా రోజులు అయింది కదా గ్యాప్ ఇచ్చి. సో ఇప్పుడు నుంచి మాత్రం కంటిన్యూగా వస్తాయి వీడియోస్. సో వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆల్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు అండ్ ఫొటోస్ ఏమైనా కావాలంటే డౌన్లోడ్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 6 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఫొటోస్ మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా కంటిన్యూగా యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇదే ప్రాసెస్తో కంటిన్యూగా యాడ్ చేసుకోవాలి. ఈజీ ఉంటుంది ఫొటోస్ యాడ్ చేసుకోవడం. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా యాడ్ చేసుకోవచ్చు. కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. సో మొత్తం ఫొటోస్ వీడియోస్ ఎడిట్ చేసే వాళ్ళకు కన్ఫ్యూజ్ అవ్వకుండా యాడ్ చేస్తారు. సో తప్పకుండా లాస్ట్ వరకు సేమ్ ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 3 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో, థర్డ్ ఫోటో. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఒక్కటే ఫోటోకి యాడ్ చేసుకోవాలి. ఫస్ట్ ఎఫెక్ట్ ఒకటే ఫోటో ఉంటుంది. ఆ ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా. సో ఇక్కడ 14 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టూ ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఫస్ట్ నుంచి కంటిన్యూ చేసుకోండి. సో ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్, ఇప్పుడు 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. టూ ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో కంప్లీట్ ప్రాసెస్ ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్తో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసి మళ్ళీ 2 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్. సో ఇక్కడ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్. సో ప్రతి దానికి సేమ్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళాలి. సో నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా చేసుకోవచ్చు. సో కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 13 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ఫోటో ఉంటుంది. లాస్ట్ ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో వదిలేసాం కదా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇది కంప్లీట్ ప్రాసెస్. ఇదే ప్రాసెస్తో లాస్ట్ వరకు యాడ్ చేసుకోండి.
సో 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ఉంటది. ఈజీగా చేసుకోండి. లాస్ట్ వరకు చేసుకోవాలి. సో ఇదే ప్రాసెస్. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో వదిలేసేయండి. మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో 60 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర నుంచి మళ్ళీ సేమ్ ప్రాసెస్ ఉంటది. సో వీడియో మాత్రం నెక్స్ట్ లెవెల్‌లో ఉంటది. మొత్తం ఎఫెక్ట్ కంప్లీట్ అయ్యిందంటే ఒక రేంజ్‌లో వస్తుంది వీడియో. సో ఫ్రెండ్స్ వీడియో చూస్తున్నారు కదా! వీడియో చూసి నచ్చితే మాత్రం లైక్ చేయండి. లైక్ చేయకుండా వెళ్ళిపోకండి. అండ్ వీడియో గురించి నైస్ అనో, గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. సో మీరు కామెంట్ చేసిన విధంగా నేను వీడియోస్ చేస్తూ ఉంటా. సో తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. ఎలా ఉంది అనేది కంప్లీట్‌గా కామెంట్‌లో చెప్పండి. సో లాస్ట్ ఇక్కడ 13 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేసుకోండి. సో ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.